हाई हेलो फ्रेंड्स, मन के एपीटीएससी एपीटेट की संबंधी कौत रूल्स अच्छे कौत निबंधन लेटो वीडियो मन कंप्लीट ट्वेल्थ वरकू टीचर् टेट प्री प्राइमरी की बोधे वारी वर्तिंपन इक मन की साक्षील अपडेट सो दी संबंधी डीटेल्स मुझे रिक्वेस्टे वीडियो चूसे प्रती वीडियो लाइक फ्रेंड्स लाइक सपोर्ट चैनल क्रोतर चूसो तक सब्सक्राइब बेल आइकन एक्टिवेटे इक मन चूड़ा फ्रेंड्स नूतन विद्या विधान भाग में अमल को एनसीटीई चर्यल क्लियर अपडेट इच्छा अध्ययना की कमीटी एर्पटे जरिए क्लियर इनफर्मेशन अच्छा इक मन की चला मैटर फ्रेंड्स मन चुदा दाक मुझे वीडियो डिस्क्रिप्शन बॉक्स में एसटीट की संबंधी वेकेंसी लिस्ट मोतम फ्रेंड्स मन की मिनी डीएससी मेगा डीएससी की संबंधी लिस्ट अंत क्रिपन कामेंट सैक्नों दा तो वन टू सिक्त संबंधी स्कूल टेक्स्ट बुक्स मन के रीसेंट रिलीज़ फुल टेक्स्ट बुक्स रिलीज़ वाट संबंधी लिंक्स अभी फ्री का डिस्क्रिप्शन कमेंट बॉक्स अच्छी डायरेक्ट डाउनलोड विवरा वेदा फ्रेंड्स इक मन चूड़ा पूर्व प्राथमिक स्थाई अटे प्री प्राइमरी नीचे पन्नेव तरगति वरकू बोधे वारी उपाध्याय अर्हत परीक्ष अंटे टेट वर्तिंपेयी जातीय उपाध्याय विद्या मंडली निर्णय जरिए क्लियर इनफर्मेशन अच्छा ताजा मन की एपी चूड़ा फ्रेंड्स मन की प्री प्राइमरी स्कूल स्टार्टा क्लियर इनफर्मेशन अच्छा अंटे मन की चुटे विद्यार्थुल इंग्लीश मीडियम की मन की अलवाटे विधा वाले चूस्तमनि मन की वैएस जगनमोहन रेड्डी गारु चेप्पडं जरिगिंदि कदा दा तो मन की 11th क्लास 12th क्लास स्कूल्स लोके मन की वर्तिंपु चेसे विधंगा चूस्तामनि चेप्पारु सो दानिकि संबंधिंचिनटुवंटि अपडेट मन की इक्कड क्लियर गा कनिपिस्तुंदि भविष्यत्तुलो आया तरगतुलकु बोधिंचेंदुकु टीचर्लुगा नियमितुलय्ये वारंता मुंदुगा टेट लो अर्हत साधिंचि उंडालनि चेप्पि मन की इक्कड क्लियर गा अर्थमवुतुंदि फ्रेंड्स नूतन विद्या विधानंलो भागंगा इदि अमल्लोकि अयिते रानुंदि दीनिपै लोतुगा अध्ययनं चेसि समग्र మార్గదర్శకాలను రూపొందించేందుకు కమిటీని ఏర్పాటు చేస్తున్నట్లు ఎన్సిటిఏ సభ్య కార్యదర్శి అయినటువంటి వై శర్పా గారు అయితే తెలపడం జరిగింది మార్చి 31వ తేదీ నాటికి నివేదిక ఇవ్వాలని చెప్పి ఆదేశించినట్లు తెలిపారు సో మనకి ఇక్కడ ఒక చిన్న ఇన్ఫర్మేషన్ అయితే తెలుస్తుంది ఫ్రెండ్స్ మార్చి 31 అంటే ఇక్కడ మనకి ఏం అర్థమవుతుంది మార్చి 31 వరకు మనకి ఏదైతే दी संबंधी मार्गदर्शक इवन कंप्लीट काबटी मार्च 31 तरह वे टेट नोटिफिकेशन एंटो अच्छी मन की निबंधन अमल राव जरूरत इक मन की क्लियर अर्थम होना मोव अन्नी राष्ट्र निर्वहित टेट वाट की हाजर अभ्यर्थ अंदर अर्द साधन वो टेट निबंधन विषय में तलेन समस्या राष्ट्र अभ्यंतर तमकू पंपनी अन्नी राष्ट्र विद्याशाख मुख्य कार्यदर्शक पाठशाल विद्या कमीशनर को बुधवार लेखल रायम जरूर इक मन की क्लियर इनफर्मेशन अव जरूरी फ्रेंड्स इक मन चूड़ो 2010 टेटे क्लियर इनफर्मेशन अच्छा डीटेल्स वेदा ఇక్కడ చూసుకుంటే టీచర్ కావాలనుకుంటే ముందుగా టెట్ లో అర్హత సాధించి ఉండాలన్న నిబంధనను ఎన్సిటిఈ 2010 లోనే అమల్లోకి తెచ్చింది 1వ తరగతి నుంచి 5వ తరగతి వరకు ప్రాథమిక 6వ తరగతి నుంచి 8వ తరగతి వరకు ప్రాథమిక ఉన్నత బోధించేటువంటి టీచర్లు టెట్ లో అర్హత సాధించి ఉండాలని నిబంధన అయితే ఉండేది ఫ్రెండ్స్ అయితే ఉపాధ్యాయ నియామకంలో టెట్ స్కోర్ కు వెయిటేజీ ఇవ్వాలని చెప్పి తెలపడం జరిగింది టెట్ వాలిడిటీ 7 ఏళ్లు ఉంటుందని స్పష్టం చేసింది ఈ నేపథ్యంలో 2011 నుంచి ఇప్పటివరకు టెట్లు చూసుకున్నట్లయితే మనకి 6 టెట్లు అయితే నిర్వహించడం జరిగిందని చెప్పేసి కూడా క్లియర్ ఇన్ఫర్మేషన్ అయితే ఇచ్చారు అర్హత సాధించిన వారి స్కోర్ ను బట్టి ఉపాధ్యాయ నియామకంలో గరిష్టంగా 20% వెయిటేజీ ఇస్తున్నారు అయితే రాష్ట్రంలో పాఠశాల స్థాయిని బట్టి టీచర్ల కేటగిరీలు అయితే లేవు సెకండరీ గ్రేడ్ టీచర్ SGT స్కూల్ అసిస్టెంట్ రెండు కేటగిరీలు అయితే ఉన్నాయి దీంతో SGT కావాలంటే టెట్ పేపర్ 1 లో అర్హత సాధించి ఉండాలని SA కావాలంటే పేపర్ 2 లో అర్హత సాధించి ఉండాలన్న నిబంధనను విధించి రాష్ట్ర ప్రభుత్వం ఉత్తర్వులు జారీ చేసింది ఆ ప్రకారమే ఉపాధ్యాయ నియామకాలు చేపడుతుంది కాకపోతే 9th 10th తరగతులు బోధించేందుకు ప్రత్యేక కేడర్ లేదు కనుక 10వ తరగతికి సంబంధించి స్కూల్ అసిస్టెంట్ కావాలన్నా కూడా ఖచ్చితంగా టెట్ అనేది ఖచ్చితంగా మనం క్వాలిఫై అవ్వాల్సి ఉంటుందని చెప్పేసి కూడా ఇక్కడ మనకి క్లియర్ ఇన్ఫర్మేషన్ అయితే ఇచ్చారు ఫ్రెండ్స్ సో ఇక్కడ మనం చూడొచ్చు డిప్లొమా ఇన్ ప్రీ స్కూల్ ఎడ్యుకేషన్ అని చెప్పేసి కూడా క్లియర్ ఇన్ఫర్మేషన్ అయితే ఇచ్చారు ఒకసారి మనం డీటెయిల్స్ లోకి వెళ్తే కనుక నూతన విద్యా విధానంలో భాగంగా ప్రీ ప్రైమరీ స్కూళ్లను ఏర్పాటు చేయాలని ఎన్సిటిఏ నిర్ణయించింది
సో ఇందుకోసం డిప్లొమా ఇన్ ప్రీ స్కూల్ ఎడ్యుకేషన్ కోర్సును కూడా ప్రవేశపెట్టడం జరిగిందని చెప్పేసి కూడా క్లియర్ ఇన్ఫర్మేషన్ అయితే ఇచ్చారు. సో ఇక్కడ మనకి తాము నియమించినటువంటి కమిటీ తాజాగా టెట్ సమగ్ర మార్గదర్శకాలను రూపొందిస్తుందని, అందులో పరీక్షా విధానం పరీక్షలో పరిగణలోకి తీసుకునే అంశాలు కూడా ఉంటాయని ఎన్సిటిఈ పేర్కొంది. ఇప్పటి వరకు నిర్వహించిన టెట్ల విషయంలో సెంట్రల్ బోర్డ్ ఆఫ్ సెకండరీ ఎడ్యుకేషన్, రాష్ట్ర ప్రభుత్వాలు గుర్తించినటువంటి అంశాలు, లోపాలు, ఫిర్యాదులు, సమస్యలు ప్రభుత్వాలే కాకుండా వివిధ సంస్థలు, వ్యక్తులు, ఏజెన్సీలు, ఇతర భాగస్వామ్య విభాగాలు సమర్పించినటువంటి అంశాలన్నింటినీ కమిటీ అధ్యయనం చేస్తుందని తెలిపింది. కాగా సిబిఎస్ఈ మరియు రాష్ట్ర ప్రభుత్వాలు ఈ నెల 15వ తేదీలోగా ఈ వివరాలు తమకు పంపించాలని చెప్పి స్పష్టం చేసింది. సో ఫ్రెండ్స్ చూసారు కదా ఫ్రెండ్స్, మనకి 12th వరకు టీచర్లకు ఖచ్చితంగా టెట్ అయితే ఉంటుంది. ఇక్కడ 12th వరకు అంటే 12th క్లాస్ వరకు బోధించేటువంటి టీచర్స్ అందరికీ కూడా ఖచ్చితంగా టెట్ అనేది నిర్వహిస్తామని చెప్పి క్లియర్గా ఇన్ఫర్మేషన్ అయితే ఇచ్చారు. సో ఇక్కడ మనకి ఈ విధంగా అయితే అర్థమవుతుంది ఫ్రెండ్స్, ఈ నిబంధనలన్నీ కూడా మనకి 31 మార్చి తర్వాత నుంచి మనకి అమల్లోకి అయితే వస్తాయి ఫ్రెండ్స్. ఎందుకంటే 31 మార్చిన మనకి ఏదైతే కమిటీ నిర్వహించారో, అంటే కమిటీని ఏదైతే ఏర్పాటు చేశారో, వాళ్ళ యొక్క నివేదిక అనేది 31 మార్చికి సమర్పించాలి ప్రభుత్వానికి. సో అప్పటి నుంచి మనకి ఈ నిబంధనలన్నీ వాళ్ళు అయితే ఒకసారి పరిశీలన చేస్తారు. చేసిన తర్వాత అవన్నీ కూడా కరెక్ట్గా ఉంటాయి కనుక 31 మార్చి తర్వాత నుంచి మనకి ఈ నిబంధనలన్నీ కూడా అమల్లోకి రావడం జరుగుతుంది. సో మనకి నెక్స్ట్ వచ్చేటువంటి టెట్లో కూడా ఈ నిబంధనలు ఖచ్చితంగా ఉంటాయి ఫ్రెండ్స్. ఎందుకంటే మనకి నెక్స్ట్ వచ్చేటువంటి టెట్కి మనకి 31 మార్చి ఈ విధంగా మనకి ఖచ్చితంగా దాటిస్తుంది కాబట్టి ఈ నిబంధనలన్నీ కూడా ఉంటాయి ఫ్రెండ్స్, అదైతే గుర్తుంచుకోండి ఫ్రెండ్స్. మీకు 1 to 6 క్లాస్ సంబంధించి ఫుల్ టెక్స్ట్ బుక్స్, అంటే మీకు ప్రీవియస్గా చూసుకున్నట్లయితే కేవలం 1st సెమిస్టర్ మాత్రమే బుక్స్ అయితే వచ్చాయి. ఇప్పుడు 2nd, 3rd, 4th సెమిస్టర్ బుక్స్ కూడా మనకి అన్నీ కలిపేసి ఒకే పుస్తకం కింద మనకి రిలీజ్ చేశారనమాట. 1 to 6th క్లాస్ సంబంధించి ఏ విధంగా టెక్స్ట్ బుక్స్ డౌన్లోడ్ చేసుకుని మీకు క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను చూడండి. గూగుల్ ఓపెన్ చేయండి ఫ్రెండ్స్, లేకపోతే కింద డిస్క్రిప్షన్లో మీకు లింక్ అయితే ప్రొవైడ్ చేస్తాను, అక్కడ నుంచి కూడా మీరు డైరెక్ట్గా డౌన్లోడ్ చేసుకోవచ్చు. లేకపోతే గూగుల్ ఓపెన్ చేసిన తర్వాత ఈ విధంగా సెర్చ్ చేయండి ఫ్రెండ్స్, స్టడీ విత్ నిహార్ అని చెప్పేసి సెర్చ్ చేయండి. సో సెర్చ్ చేసిన తర్వాత మీకు ఈ విధంగా కనిపిస్తుంది. ఇక్కడ ఫస్ట్ పేజ్ అయితే ఓపెన్ చేయండి ఫ్రెండ్స్, మీకు నెక్స్ట్ పేజ్కి అయితే రీడైరెక్ట్ అవుతుంది. ఇక్కడ టాప్ లెఫ్ట్ సైడ్ మీకు 3 లైన్స్ అయితే కనిపిస్తాయి, దాని మీద ఒకసారి క్లిక్ చేయండి. క్లిక్ చేసిన తర్వాత మీకు ఈ విధంగా కనిపిస్తుంది ఫ్రెండ్స్, దాని మీద ఒకసారి క్లిక్ చేయండి. 1 to 6 క్లాస్ న్యూ టెక్స్ట్ బుక్స్ అని ఉంది కదా, దాని మీద క్లిక్ చేస్తే మీకు ఈ విధంగా కనిపిస్తుంది. సో ఇక్కడ మీకు ఇక్కడ చూడొచ్చు ఫ్రెండ్స్, AP 1 to 6th క్లాస్ ఫుల్ టెక్స్ట్ బుక్స్ PDF 2021-22 1, 2, 3, 4 సెమిస్టర్స్ అన్నీ కలిపి PDF ఫ్రీ డౌన్లోడ్ అని చెప్పేసి ఉంది కదా, దాని మీద ఒకసారి క్లిక్ చేయండి. మీకు 1 to 6th క్లాస్ సంబంధించినటువంటి టెక్స్ట్ బుక్స్ అన్నీ కూడా మీకు లైన్గా కనిపిస్తాయి ఫ్రెండ్స్, ఇక్కడ మీరు చూడొచ్చు. సో ఇక్కడ మీరు చూడొచ్చు ఫ్రెండ్స్, 1st క్లాస్ నుంచి మీకు అయితే ఇచ్చాను. చాలామంది ఏంటంటే 3rd క్లాస్ నుంచి ఇస్తారు, 3rd క్లాస్ నుంచి 6th క్లాస్ వరకు ఇస్తారు, వరుస క్రమంలో అయితే ఉండవు. కాకపోతే నేను మీ అందరికీ కూడా యూజ్ అయ్యే విధంగా అన్నీ కూడా వరుస క్రమంలో అయితే అమర్చాను ఫ్రెండ్స్. ఇక్కడ మనకి 1st క్లాస్, 2nd క్లాస్, 3rd క్లాస్, 4th క్లాస్, 5th, 6th ఈ విధంగా మీకు 6th క్లాస్ వరకు నేనైతే ప్రొవైడ్ చేశాను ఫ్రెండ్స్. మీ ఫ్రెండ్స్కి షేర్ చేయాలంటే సింపుల్గా ఇక్కడ నుంచి షేర్ చేయవచ్చు. ఇక్కడ మీకు వాట్సాప్ సింబల్ ఉంది, అదేవిధంగా టెలిగ్రామ్ ఉంది, ఫేస్బుక్ ఉంది, డైరెక్ట్గా మీకు ఎస్ఎంఎస్ రూపంలో కూడా మీరు ఈ లింక్ అయితే షేర్ చేయొచ్చు ఫ్రెండ్స్. ఇక్కడ మీరు చూడొచ్చు ఎస్ఎంఎస్ ఉంది కదా, అక్కడ నుంచి కూడా మీరు షేర్ అనేది చేయొచ్చు ఫ్రెండ్స్, ఫ్రీగానే షేర్ చేయొచ్చు. మీ ఫ్రెండ్స్ అందరూ కూడా ఇక్కడ నుంచి డౌన్లోడ్ చేసుకుంటారు. అలా కాదు, మేము డౌన్లోడ్ చేసుకొని మా ఫ్రెండ్స్కి షేర్ చేసుకుంటాం అంటే కనుక మీకు చాలా డేటా కన్జ్యూమ్ అవుతుంది, దాంతోపాటుగా చాలా టైం అనేది మీకు ఖచ్చితంగా పడుతుంది ఫ్రెండ్స్. ఎందుకంటే మనకి ఈ యొక్క డేటా అనేది ఎక్కువ తీసుకుంటుంది కాబట్టి, సో MB అనేది ఎక్కువ ఉంటుంది కాబట్టి మీరు ఇక్కడ నుంచి అయితే షేర్ చేసుకోవడానికి అయితే ట్రై చేయండి ఫ్రెండ్స్, ఓకేనా. సో ఇది ఫ్రెండ్స్ వీడియో నచ్చితే లైక్ చేయండి, మీరు లైక్ చేస్తే మాకు సపోర్ట్ అయితే ఉంటుంది ఫ్రెండ్స్. తప్పకుండా షేర్ చేయండి, కొత్తగా ఛానల్ ఎవరైతే చూస్తున్నారో తప్పకుండా సబ్స్క్రైబ్ అయితే చేసుకోండి. థ్యాంక్ యూ.